자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제20장. 안식 후 첫날 일찍이 아직 어두울 때에 막달라 마리아가 무덤에 와서 돌이 무덤에서 옮겨진 것을 보고 시몬 베드로와 예수께서 사랑하시던 그 다른 제자에게 달려가서 말하되, 사람들이 주님을 무덤에서 가져다가 어디 두었는지 우리가 알지 못하겠다. 베드로와 그 다른 제자가 나가서 무덤으로 갈새 둘이 같이 바람질하더니 그 다른 제자가 베드로보다 더 빨리 달려가서 먼저 무덤에 이르러 구부려 세마포 놓인 것을 보았으나 들어가지는 아니하였더니 시몬 베드로는 따라와서 무덤에 들어가 보니 세마포가 놓였고 또 머리를 쌌던 수건은 세마포와 함께 놓이지 않고 딴 곳에 쌌던 대로 놓여 있더라. 그때에야 무덤에 먼저 갔던 그 다른 제자도 들어가 보고 믿더라. 그들은 성경에 그가 죽은 자 가운데서 다시 살아나야 하리라 하신 말씀을 아직 알지 못하더라. 이에 두 제자가 자기들의 집으로 돌아가니라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 어린 양의 죽음, 예수 그리스도의 십자가의 죽음은 우리에게 멸망과 저주를 가져다 준 것이 아니라 오히려 반대였죠. 그분이 죽음으로, 어린 양이 죽음으로 새 생명을 우리가 얻게 되었습니다. 그리고 그 예수 그리스도 역시 부활의 첫 열매로 이 땅 가운데 서게 되셨습니다. 오늘 저희가 읽었던 말씀 요한복음 20장은 예수 그리스도의 부활을 이야기하고 있습니다. 예수님께서 제자들과 함께 있을 때 여러 번 부활을 말씀하셨습니다. 나사로의 부활을 통하여서도 예수님이 말씀하셨죠. 내가 부활이다 라고 말씀하셨던 거 여러분 기억나시죠? 그런데 당시의 제자들은 그 부활을 듣고 또 그 부활을 머리로는 알고 있었지만 실제로 예수 그리스도가 그 무덤이 비어있는 것을 확인하고 보면서도 부활을 믿지는 못했습니다. 저는 그 제자들의 마음이 담겨있는 단어가 오늘 20장 1절이라고 생각했는데 안식 후 첫날 일찍이 아직 어두울 때에 라는 이 말씀, 아직 어두웠습니다. 그들의 마음이. 예수 그리스도께서 자신의 부활을 이미 가르쳐 주셨고 말씀하셨지만 아직 그들이 그 부활을 믿을 만한 준비는 되어 있지 않았습니다. 그렇게 해서 언제 그들이 믿게 되죠? 8절. 무덤에 먼저 갔던 그 다른 제자도 들어가서 보고 예수 그리스도의 무덤이 비어있는 것을 확인하고 믿게 되었다라고 이야기하고 있습니다. 듣고 본 것을 넘어서 이제는 보고 믿게 된 그들의 삶을 이야기하고 있죠. 그 믿음을 이야기하고 있습니다. 저는 이 말씀을 보면서 우리도 충분히 마음이 어두울 수 있겠다 생각을 해요. 성경을 읽고 듣지만 예수 그리스도의 십자가의 사랑을 듣고 보지만 또 그 부활의 이야기를 듣고 머리로는 알지만 내 삶으로 나타내고 내 삶으로 믿는 것은 또 다른 문제구나 라는 것을 확인하게 됩니다. 그래서 의지하게 되고 기도하게 됩니다. 어떤 것을? 성령님의 지혜와 하나님의 은혜와 긍휼을 말이죠. 여러분, 오늘 이 아침에 우리가 말씀을 듣고 말씀을 보았지만 성령께서 우리 마음에 은혜 주시지 않으면 여전히 우리의 마음은 오늘 이 말씀처럼 어두울 수밖에 없습니다. 그래서 여러분 꼭 기도하세요. 하나님, 오늘 이 아침에 우리 자연아 말씀 들었는데, 오늘 성경 말씀을 들었는데 들은 것으로, 아는 것으로 끝나지 않고 믿을 수 있는 은혜 주십시오. 성령으로 말미암아 깨달아질 뿐 아니라 그것이 내 삶의 참된 진리임을 고백할 수 있는 믿음을 주십시오. 함께 기도하는 여러분 되기를 소망합니다. 듣는 것을 넘어
아는 것을 넘어 믿음의 자리까지 나아가는, 그리하여 십자가와 부활의 증인으로 살아가는 우리 모두 되기를 우리 주 예수 그리스도의 이름으로, 부활하신 그분의 이름으로 축원합니다. 아멘. 오늘의 기도. 부활과 승리의 예수님, 귀로만 듣고 머리로만이 아닌 믿음으로 경험하는 부활의 증인 되기를 소망합니다. 여전히 어두운 우리의 눈을 열어주시고 말씀과 성령으로 깨달을 수 있는 은혜를 주세요. 예수님의 이름으로 기도합니다. 아멘.